유튜브 시청자 여러분, 오늘도 왔습니다. 어제 저녁에는 저희가 맥주 파티를 했고, 오늘은 은하갈비, 초량의 은하갈비. 특이하게 여기는 은박지에 구워주는 것 같은데, 불판은 이렇고요. 자, 우리 초대남 두 분 모셨습니다. 안녕하십니까. 15점 쌀까요? 밑반찬 세팅. 요거 익을 동안에 저거 있거든. 그러면 먼저 바깥치긴 거 안 먹고 요거 먹고. 이모는 여기 뭐 마늘이나 이런 거 언제 넣어요? 아 요것도 물방 끓으면. 끓으면? 굉장히 간이로 해놨다. 간이로 맞춰. 근데 양념 딱 안 세게 그냥 딱 해놨네. 이 불판이 굉장히 세게 구웠다. 화력 그대로 그냥 날래. 완전 그냥 세팅이네. 세팅. 밥이랑 같이 먹는다고. 밥 먹을래요? 밥 먹어. 밥 3개 등장 하나. 이모 밥은 어떻게 합니까? 네, 3개 해주소. 3개 해주소. 시작했습니다. 쓱쓱. 블로그 만들어놨나? 대전 팠나? 아, 블로그 피곤해가지고. 피곤할 때 샀지, 이렇게 비어있네. 살 자체는 맛있을 것 같기도 하고. 근데 진짜 이런 갈비는 처음이네. 약간 국물에 졸여 먹는 그런 갈비는 처음이네. 약간 갈비 구이랑 갈비찜의 그 중간. 근데 양념 갖다 놓고. 이모가 가져가 버렸습니다. 이모가 가져가 버렸습니다. 다 익으니까 가져가 버렸습니다. 감사합니다. 이게 이제 그냥 일반. 이거 이게는 뭐예요? 이거 얘는 나중에 먹고 얘도 먹고 그거 살코기 먼저 먹으면 돼. 맛있대. 양파하고 같이 먹으면 맛있어. 역시 양파. 와, 향이 양파 그 향이. 이거 덜큰한 냄새 나잖아. 코가 살아있네 아직도. 전전해. 아, 양파 향이. 맛있는 냄새 난다. 먹을까요? 먹어도 됩니다. 더 있어. 이거 좋은 걸 안 먹어. 뼈는 나중에 먹고. 여기 찍어 먹어. 안 봤을 때. 그렇지, 안 봤을 때지. 내가 누나한테 전화를 받고 나서 그 다음 날이가 다다니까 술을 처먹고 나서 나도 몰랐는데 자고 일어나서 전화가 들어가. 아니, 소감을 말을 안 해. 야, 소금 이거 겁나 얘기 완전 얘 돌아야 생각하는 맛 완전 다르. 진짜 그냥 이거 내가 진짜 집에서 가스버거 한 맛, 하는 맛 아니에요. 하는 맛이 아니고 진짜 해문 맛. 이게 고기 자체가 약간 해문 맛. 게임 너무 오래 걸리는데.
근데 이게 좀 낮춰야 돼. 와, 나도 진짜. 진짜 약간 그냥 구미가 그래 그러는데 그래. 약간 다음이 안 먹어요. 섞어서 약간 물릴 텐데 양파가 다 잡아주네. 맛이 특이하다. 특이하긴 하다. 야, 그 유아이한테 이거는 겉절이야. 저를 찍어서 먹어요. 별미. 너 왕이 맛을 잡아줘. 약간 삼겹살 쓰러 먹는 거. 맛있다. 생각 시켰으면 그러면서 내가 그래갖고 거기 나와갖고 얘기를 하고 일할 때는 내가 존댓말을 할게 하고 나와서는 이제 나오고 근데 그래도 만나이라는 그 기분이 문제네. 옷이 약간 이장님 여름 옷 같은. 농알 농알. 뒤에 약간 농약 스폰돼 있을 것 같은 그런 느낌. 그럼 여기 반을 주는 거예요. 양이 빠지고 양이 빠졌죠. 나이도 그래도 그냥 심리에서 만나면 되겠지. 나는 배우고 몰라서 물어보는 것도 아니고 다이비가 보내고 이러잖아. 안 간다는 식감이 진짜 우리가 걸어가면 안 되나? 우리 우산이다. 짧은데 그거 미안한데 난 이렇게 왜 사무라? 맛있겠다. 와. 약간 투박한 맛이야. 시골에 약간 꾸미 투박. 먹는 꾸미 먹는 맛. 자, 가리대 먹는 거 보겠습니다. 와. 약간 떨어줘야 돼. 어떻습니까? 빨리 하면 나 너무 보통 우리 파는 양념갈비. 3일. 양념갈비 아니고 양념갈비 맛에 오늘 지방이 많아요. 훨씬 씹기 쫄깃쫄깃하고 여기 갈비찜이랑 뭐가 비슷한데 근데 맛이 정말 꾸미면 이미스 맛이 꾸미 먹는 거.
만취집에 나오는 그런 고기 양념 돼 놓고 생일상 이럴 때 마페랑 이렇게 막 숯불 갈비 구이와 갈비 튀김 섞은 맞지. 비기가 너무 맛있다. 이거 나오고 있어. 빨간 음식이 없나? 빨간 음식 애들 잡아서 잡아줬네. 바로 잡아줬네. 밥 달라고 할까? 어? 그냥 된장찌개 공깃밥. 왜? 야, 이거 언제 먹어? 이거 언제 먹어? 아, 몰라. 이모! 시간에 상관없이 미리 많은 근데 잘릴 수도 있지. 그런 거 말고 어떤 회사들은 그런 그 시즌 안에 몇 개월 기간 안에 너거는 끝나. 나는 다 들어간다. 시즌 안에 사는 7월부터 9월, 8월까지. 신청해놨어. 내 운전 안 돈 돼. 주니까. 어차피 돈 주니까. 그것도 없고 실적도 없고. 근데 요새 그런 거 강요하지 않나? 우리도 휴가 당연하게 당연하게 내가 안 주는데. 우리 그럼 또 전화 올 텐데. 카톡에 올려놔야지. 몇 시부터 몇 시까지 어디. 며칠이니까. 그런 거 존나 싫어하지 않나?
카스 하나랑 또 한잔 하나. 먹어 하. 아 맞지. 콩팥빵 어때? 마산에 이런 좀 예스러운. 어? 약간 예스러운. 거기는 바닷가야. 야, 너 태풍 오는데도 방하고 다 이야기 해놨지? 갈 거지? 미역이 다 해놨지? 다 해놨어. 우리 눈이 와고 뭐 비가 오고 태풍이 열심히 날아가도 갈 거야. 맛있다. 일단 커피숍 일단 커피숍 공부가 이게 그렇죠. 동업게임 약간 울리는 거. 동네 너무 아파. 네, 두 개. 안 된다. 많이 먹는다. 소면 좀. 아 원래 그거였다 이거. 내용. 고맙어요. 아 그거랑 토이스토리.